아이고. 얘기 들어왔어. 아이고. 형아가 이러면서 했거든. 근데 편지를 써서 줬어 나한테. 아침 제일 잘 차? 힙합을 제일 좋아해. 아 그래? 나중에 형아랑 그냥 댄스 배틀 해야겠네. 끝까지 난 형아라 했는데 끝까지 삼촌이라고 줬더라고. 이름이 뭐야? 고마워. 잘생긴 친구. 이름이 뭐예요? 김하율이요. 귀염둥이. 아이 귀여워. 몇 살이야? 11살. 11살. 귀여워. The world's so crazy. 어때봐자. You think it is okay? 우리가 get ready. 와서 get ready. 어디로 가는지 세상이 미쳐 돌아가네. 타고 싶어.
안 되는 내용인데 그냥 그거 아니야. 사운드 없기 때문에 제가 중간중간 말씀드릴게요. 레디. 액션. 이민의 장소에 왔다. 첫사랑 것도 좋아요. 스물네 선물. 이거 필요합니다. 좋아요. 아, 멋있어요. 장을 봐온 지 1시간 반이 됐는데도 아무것도 되지 않았어요. 그런데 말입니다. 입을 찍어줘야 돼요, 이런 거. Yeah, 지는 왜 자꾸 머리를 외롭게 할까? No, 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 no. Yeah, 상처 두성을 찌라도 웃을 수 있어. 함께라면 웃을 수 있으니까. I never walk alone. 작은 너의 손, 너의 온기가 느껴져.